हाई अंडी वेलकम टू मई चैनल वीडियो वे प्लेन सिल्क सारी तो ब्लौज डिजाइन यह विधा कटिंग स्टिचिंग से चूपा दी संबंधी मेजरमेंट्स अभी इक स्क्रीन पैन मेन कोई डीप नैक् ब्लौज डिजाइन स्टिचिंग सेजन ट्रई ची चाला बहुत इक नैन पार्ट नैक् डिजाइन ड्रा चुनाव नैक् कुछ डीपा उ मरी हेवी मॉडल ब्लाउज डिजाइन का कुछ सिंपल का ईजी एवरना स्टिचिंग सेजन स्टिचिंग सेना इला कैनवास पेपर ने कटिंग से तरह लाइनिंग क्लॉथ की लाइनिंग क्लॉथ के अटैच स्टिचिंग से लाइनिंग क्लॉथ की वाइप शाइनिंग उ शाइनिंग वाइप लाइनिंग क्लॉथ मेद उचे आयरन बॉक्स आयरन से इला नीट पेस्ट तरवा मन नैक् चुटू स्टिचिंग से आलरे ना मेन फैब्रिक स्टिचिंग से कदा बैक पार्ट की इकडोचे नैन लाइन क्लाथ कैनवास पेपर ने अला मेन फैब्रिक कल स्टिचिंग से प्यूर जॉर्जेट टाइप क्लाथ सिल्की अंदगरी ना मतलब बैक पार्ट अंत कैनवास पेपर ने यूजा इप्ड मैं आलरे स्टिचे पेको बैक पार्ट अलाने नेक पार्ट कल फस्ट लूज स्टिचिंग वेवाली नैक् पार्ट अटू इटू जरिपोक उसम यह विधा मिडिल स्टिचिंग इप्ड नैक् चुटू नार्मल स्टिचिंग वेसको नैक् चुटू कटिंग से बिगनर्स एवरना उंटे कंपलसरी नैक् मिडिल स्टिचिंग वेसको लेदे नैक् मन के अटू इटू जरूरी अब मन की नैक् षेप अंत नीट रा इला नैक् चुटू उ क्लाथ कटिंग से तरह इप्ड दी अवतल वेप की फोलिंग सारी ऐरन से मन की स्टिचिंग इंका ईजी उ इक नईरन चेयक डैरक्ट स्टिचिंग से ऐरन चुस्के मन की स्टिचेस इंकोम ईजी अला नैक् चुटू कंप्लीट स्टिचे वेस तरह इक नैन डाट्स वेसे टू साइड्स थ्री इंचेस पड़वो डाट्स वेवाली रेंडु डाट्स ईक्वल उड़ेला वेवाली इक डिजाइन कोसमन से क्ला थ्री इंचेस वेडल्पल क्ला कटिंग से दीन पड़वचे थ्री मीटर्स वरकू पड़व उ कंपलसरी सारी वे ब्लौज पीस तो इंत क्ला कदा डिजाइन स्टिचार इदे नयट विदी मन की मीटर्स अम्मतारनम मन की सारी के क्लाथ अवसर हो दाँसकन तरह विन मीटर्स कटिंग से ब्लौज को वे वन अंड हाफ मीटर वरुक कंप्लीट मन की ब्लौज कंप्लीट सर की वन अंड हाफ मीटर अच्छे क्लाथ अवसर हो मन की सारी का वन पाइंट फाइव मीटर कटिंग सेवा इला स्टिचिंग से क्ला युवल वेप की फोल से स्टिचे मिडिलेला ऐरन इकड़ कदा विधा स्टिचे अने की उड़ेला ऐरन चुस्टी स्क्रीन चूप्ची विधा चिना फ्रिल्स स्टिचिंग से मत मन की नैक् चुट अलगे हाँ एंत क्लाथ अवसर हो अंत क्लाथ स्टिचिंग सेवा यह फ्रिल्स अभी ईक्वल रावाली कुछ एक्व तक वे मन की डिजन अंत नीट कैक् चुटू अला हाँ सरपड़ा डिजन स्टिचिंग से अला नैक् मिडिल डोरी थ्रेड कोसमें सन्ग टू इंचेस वेडलपन क्लाधन फोल से स्टिचे वेवाली वन अंड हाफ वन इंच पीसेस कटिंग से दी पीसेस अभी नैक् चुटू स्टिचिंग से दीन मिडिल डोरी थ्रेड स्टिचे उ మీకు హ్యాండ్స్ కూడా సేమ్ డిజైన్ కావాలనుకుంటే గనుక హ్యాండ్స్ కూడా కలిపేసి ముందే స్టిచింగ్ చేసుకుంటే మనకి ఇంకా ఈజీగా ఉంటుంది వీటన్నిటిని కూడా ఒక 1 1/2 ఇంచ్ పొడవులో చిన్న చిన్న పీసెస్ గా కటింగ్ చేసి పెట్టుకున్నాను నెక్ దగ్గర మనకి డోరీ ఎక్కడైతే స్టార్ట్ అవుతుందో అక్కడి నుంచి ఈ పీసెస్ అయితే స్టిచింగ్ చేసుకోవాల్సి ఉంటుంది
కొంచెం సింపుల్గా ఉన్న డిజైన్ స్టిచ్చింగ్ చేసుకోవాలనుకున్న వాళ్ళు ఈ డిజైన్ అయితే ట్రై చేయండి, చాలా బాగుంటుంది. మన ఫస్ట్ ఛానల్లో మ్యాక్సిమం హెవీగా ఉండే బ్లౌజ్ డిజైన్స్ని మాత్రమే స్టిచ్చింగ్ చేస్తున్నాను. ఎవరికైనా కొంచెం సింపుల్ డిజైన్స్ని స్టిచ్చింగ్ చేసుకోవాలని అనుకున్న వాళ్ళు, బిగినర్స్ ఎవరైనా ఉంటే మన సెకండ్ ఛానల్ అయితే డైలీ ఫాలో చేయండి. సెకండ్ ఛానల్లో డైలీ 2-2 వీడియోస్ అయితే సింపుల్ బ్లౌజ్ డిజైన్గా అప్లోడ్ చేస్తున్నాను. ఇంట్రెస్ట్ ఉంటే కనుక మన ఛానల్ డిస్క్రిప్షన్లోకి వెళ్తే కనుక డిస్క్రిప్షన్లో ఛానల్ లింక్ అయితే పేస్ట్ చేశాను. ఎవరికైనా ఇంట్రెస్ట్ ఉంటే ఛానల్ లింక్ని క్లిక్ చేసి సెకండ్ ఛానల్లోకి వెళ్ళి డైలీ ఫాలో అయితే కనుక సింపుల్ బ్లౌజ్ డిజైన్స్ని ఈజీగా కటింగ్ స్టిచ్చింగ్ ఏ విధంగా చేసుకోవాలో చూపిస్తున్నాను. ఈ ఛానల్లో వచ్చేసి మ్యాక్సిమం కొంచెం హెవీగా ఉండే బ్లౌజ్ డిజైన్స్ని స్టిచ్చింగ్ చేస్తున్నాను. ఇలా కంప్లీట్కి పీసెస్ అన్నీ స్టిచ్చింగ్ చేసిన తర్వాత ఇప్పుడు మనం ఆల్రెడీ స్టిచ్చింగ్ చేసి పెట్టుకున్నాం కదా డిజైన్ని, ఈ డిజైన్ నెక్ చుట్టూ కూడా ఇలా స్టిచ్చింగ్ చేసుకోవాల్సి ఉంటుంది. వీడియో నచ్చితే లైక్ చేయడం మర్చిపోకండి. లైక్ చేయడం వల్ల మరిన్ని ఇంట్రెస్టింగ్ వీడియోలు అప్లోడ్ చేయడానికి సపోర్ట్ చేసినట్టుగా ఉంటుంది. అలానే మన ఛానల్ ఎవరైనా ఫస్ట్ టైం చూస్తుంటే సబ్స్క్రైబ్ చేసుకుని పక్కనే ఉన్న బెల్ బటన్ని క్లిక్ చేసి ఆల్ అనే ఆప్షన్ని క్లిక్ చేయండి. ఆల్ ఆప్షన్ క్లిక్ చేసిన వారికి మాత్రమే నోటిఫికేషన్ అనేది వస్తుంది. చాలామంది నోటిఫికేషన్ రావట్లేదని చెప్పేసి అడుగుతున్నారు. నోటిఫికేషన్ రాని వాళ్ళు ఒకసారి మన ఛానల్ అన్సబ్స్క్రైబ్ చేసుకుని తిరిగి సబ్స్క్రైబ్ చేసుకుని పక్కనే ఉన్న బెల్ బటన్ని క్లిక్ చేస్తే కనుక మీకు డైలీ నోటిఫికేషన్ అనేది వస్తుంది. కమ్యూనిటీ ట్యాబ్లో మీరు వీడియో ఏ టైంలో అప్లోడ్ చేస్తే చూడటానికి వీలుగా ఉంటుందని చెప్పేసి పోస్ట్ పెట్టాను కదా, ఆ పోస్ట్కి మార్నింగ్ 9కి వీడియో అప్లోడ్ చేయమని అడుగుతున్నారు. ఎగ్జాక్ట్గా 9:30 కల్లా నేను వీడియో అయితే అప్లోడ్ చేస్తాను. అలానే ఈవినింగ్ 6 కల్లా ఇంకొక వీడియో అయితే అప్లోడ్ చేస్తాను. ఈ వీడియోస్కి సంబంధించి కాస్ట్ మెన్షన్ చేయండి అని చెప్పేసి అడుగుతున్నారు. కాస్ట్ గురించి అయితే సపరేట్గా నేను మంత్లీ 1 నుంచి 2 వీడియోలు అయితే అప్లోడ్ చేస్తున్నానండి. ఎవరికైనా ఇంట్రెస్ట్ ఉంటే కనుక మీరు ఛానల్ ప్లేలిస్ట్లోకి వెళ్ళి చెక్ చేసుకుంటే మీకు థంబ్నైల్ మీదే క్లియర్గా కాస్ట్ అనేది మెన్షన్ చేసే బ్లౌజ్ డిజైన్స్ ఉంటాయి. వాటిని క్లిక్ చేస్తే కనుక మీరు ఇంకా ఈజీగా తెలుసుకోగలుగుతారు ఏ బ్లౌజ్కి ఎంత స్టిచ్చింగ్ చార్జెస్ తీసుకోవచ్చు అని చెప్పేసి. అలానే వీటికి సంబంధించిన స్లీవ్ డిజైన్స్ని కూడా స్టిచ్చింగ్ చేస్తున్నాను. దానికి సంబంధించి కూడా ప్లేలిస్ట్ ఉంది, ప్లేలిస్ట్లో చెక్ చేసుకుంటే కనుక ఏ బ్లౌజ్కి ఏ స్లీవ్ డిజైన్ స్టిచ్చింగ్ చేసుకోవాలనేది ఒక క్లారిటీ అయితే మీకు వస్తుంది. ఇలా నెక్ చుట్టూ కూడా ఇక్కడ నేను స్మాల్ సైజులో ఉన్న బీడ్స్ని 2-2 బీడ్స్ని అయితే స్టిచ్చింగ్ చేశాను. ఇలా కంప్లీట్గా నెక్ చుట్టూ స్టిచ్చింగ్ చేసిన తర్వాత డోరీ థ్రెడ్ కూడా కనిపిస్తుంది కదా, ఈ విధంగా స్టిచ్చింగ్ చేసేసుకోవాలి. ఇప్పుడు హ్యాంగింగ్స్ కోసం అని చెప్పేసి మనకి నెక్ మిడిల్లో క్లాత్ మిగిలింది కదా, ఈ క్లాత్ని స్క్రీన్లో చూపించిన విధంగా ఇలా కటింగ్ చేసేసుకుని సింపుల్గా ఉండే హ్యాంగింగ్స్ని అయితే స్టిచ్చింగ్ చేసేస్తున్నాను. ఇక్కడ మొత్తం 4 హ్యాంగింగ్స్ని అయితే స్టిచ్చింగ్ చేస్తున్నాను అనమాట. నడుం దగ్గర అలానే నెక్ దగ్గర 2-2 హ్యాంగింగ్స్ని కలిపి స్టిచ్చింగ్ చేస్తున్నాను. ఇలా స్టిచ్ చేసుకున్న తర్వాత దీనిపైన స్మాల్ సైజులో ఉన్న లేస్ని స్టిచ్చింగ్ చేసుకుంటే మరీ హెవీగా కాకుండా కొంచెం సింపుల్గా కనిపిస్తుంది అనమాట. కావాలనుకుంటే కొంచెం హెవీ మోడల్లో ఉన్న లేస్ని స్టిచ్చింగ్ చేసుకున్న బాగానే ఉంటుంది. నేనైతే ఇక్కడ కొంచెం సింపుల్గా ఉన్న లేస్ని తీసుకుని స్టిచ్చింగ్ చేసేస్తున్నాను. సింపుల్గా అండ్ ఈజీగా ఉండే బ్లౌజ్ డిజైన్ని స్టిచ్చింగ్ చేసుకోవాలనుకుంటే కనుక మన 2 ఛానల్స్లో కూడా చాలా వీడియోస్ అయితే అప్లోడ్ చేయడం జరిగింది. కొంచెం హెవీ మోడల్ డిజైన్స్ అయితే మన ఫస్ట్ ఛానల్లో ఉంటాయి. సింపుల్ మోడల్ డిజైన్ కోసం మన సెకండ్ ఛానల్ని అయితే సబ్స్క్రైబ్ చేసుకోండి. ఇక్కడ నేను రోజ్ ఫ్లవర్ని అయితే స్టిచ్చింగ్ చేస్తున్నాను. ఆల్రెడీ ఫ్రిల్స్ కోసం తీసి పెట్టుకున్న క్లాత్ ఏదైతే ఉందో దానిలో నాకు ఫ్లవర్ ఎంతవరకు అయితే అవసరం అవుతుంది అనుకుంటున్నాను అంతవరకు ఒక 1/2 మీటర్ వరకు పొడవున్న క్లాత్ని అయితే తీసేసుకున్నాను. ఈ క్లాత్ని స్క్రీన్లో చూపించిన విధంగా ఇలా ఫోల్డింగ్ చేసేయాలి. మీకు ఎంత వెడల్పులు అయితే క్లాత్ని చుడతారో ఆ సైజులోనే రోజ్ ఫ్లవర్ అనేది వస్తుంది. కొంచెం చిన్న సైజులో ఫ్లవర్ కావాలనుకుంటే ఇంత పొడవున్న క్లాత్ కాకుండా నార్మల్గా కొంచెం దీనిలో సగానికి క్లాత్ తీసుకుంటే సరిపోతుంది. ఇక్కడ నేను టోటల్గా ఒక 1/2 మీటర్ పొడవున్న క్లాత్ని అయితే తీసుకుని ఈ విధంగా ఫోల్డింగ్ చేసేస్తున్నాను. సైజ్ తగ్గించుకోవాలనుకుంటే కొంచెం క్లాత్ని కట్ చేసేసుకోవాల్సి ఉంటుంది. ఈ ఫోల్డింగ్ చేయడం కూడా కొంచెం ప్రాక్టీస్ ఉంటే మీకు నీట్గా రోజ్ ఫ్లవర్ అనేది వస్తుంది. స్టార్టింగ్లో అంత నీట్గా రాకపోవచ్చు, 2-3 సార్లు ట్రై చేస్తే కనుక నీట్గా వచ్చేస్తుంది. ఇప్పుడు మనం దీన్ని కింద ఎక్స్ట్రాగా ఉన్న క్లాత్ ఏదైతే ఉందో దాన్ని కటింగ్ చేసేసి నిడిల్తో స్టిచ్చింగ్ చేసేసుకోవాలి. ఈ ఫ్లవర్ షేప్ అనేది అటు ఇటు పోకుండా ఈ విధంగా చుట్టూ కూడా స్టిచ్చింగ్ చేసేసుకుని మిడిల్లో కొంచెం బిగ్ సైజులో ఉన్న బీడ్స్ని తీసుకుని స్టిచ్చింగ్ చేసేస్తున్నాను. ఒకవేళ బీడ్స్ వాడతాం ఇష్టం లేకపోతే కనుక డైరెక్ట్ ఫ్లవర్ని అట్లా ఉంచేసినా సరే నీట్గా కనిపిస్తుంది. ఈ ఫ్లవర్ కింద కూడా 2 హ్యాంగింగ్స్ని అయితే స్టిచ్చింగ్ చేసి పెట్టేసుకుని ఈ 2 హ్యాంగింగ్స్ని కూడా ఫ్లవర్ కింద ఉంచేస్తే మనకి డిజైన్ అనేది చాలా నీట్గా కనిపిస్తుంది. ఈ టైప్లో ఉన్న సింపుల్ డిజైన్స్ని స్టిచ్చింగ్ చేసుకోవాలనుకుంటే కనుక ఆల్రెడీ మన ఛానల్లో
స్టిచ్చింగ్ చేసిన వీడియోస్ అయితే ఉన్నాయి, మీరు ప్లేలిస్ట్లోకి వెళ్ళి చెక్ చేసుకుంటే కనుక ఇలాంటి సింపుల్ డిజైన్స్ని కూడా స్టిచ్చింగ్ చేసామన్నమాట. ఈ రోజ్ ఫ్లవర్ని స్టిచ్ చేసేసిన తర్వాత ఫైనల్గా మన బ్లౌజ్ లుక్ అయితే ఈ విధంగా ఉంటుంది. వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి, అలానే మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్స్ ఫర్ వాచింగ్.